아우 힘들어. 진짜로요. 이 노래는 모르겠습니다. 뭐 500K 그렇습니다. 160대에서 또 제가 100 뺐어야지. 멍충이. 제가 또 스테이지 출신 아닙니까? 근데 이게 어렵기도 하고 그래서 그럴 수도 있지 뭐. 있는가 보실까요? 80K로 이용한 거. 근데 여기 레벨 몇 건죠? 180건죠? 근데 800K. 와 근데 진짜 느리다. 뭐 이렇게 3M까지 코어까지 도달했는데 하여튼 뭐 월드 2는 또 제가 출신 아닙니까? 근데 좀 힘들긴 해요. 네, 그건 좀 봐주세요. 하나부터 14까지는 알고 계세요, 여러분들은? 저 관리자 남용 시간 후에 와 새벽에 저는 학교 가야 돼요. 저 관리자 남용. 와 또 관리자 남용 더 업데이트 된다는 말이에요? 이야 업데이트가 또 언제 된다고? 와 120fps도 나온다 이러거든요. 힘들어요. 기존으로 보자. 기존에 이거였거든요. 기존 써가지고 그렸거든요. 그랬더니 시간도 지금 500K 정도? 예, 이 정도인데 듣고 싶은데 진짜 많이 160 건적이니까 뭐 250만 개소는 저기 1050배까지 올렸었는데 일단 160까지 못 올리고 그냥 일단 150까지 올렸고 해볼까 하다가 이렇게 하면 레벨이 오를까요?
잠깐만. 진짜 도달도 안 되네요. 진짜 한번 보이세요? 근데 연못이 지금 차이보죠. 100배 차이가 납니까? 아이템 착용. 뭐예요? 무슨 소리? 이거 무슨 소리예요? 띠도 에떼따 띠뚜두루두루 아주두두두루 할 수 있을까? 가볼게요. 장갑 없나? 코앞에서 이게? 예. 선생님 이게 말이 됩니까? 아니에요. 저 지금 유튜브 찍고 있어서 그래요. 자 이제 벌써 160이 다 돼가는데 제발 한 번만 구독, 좋아요 좀 한 번씩은 눌러주세요. 근데 벌써 143개. 전 말이 안 됩니다, 그런 게. 저도 명치사슬을 했거든요. 그래서 3일씩 오릅니다. 그래서 한 번은 그냥 왜 못했냐고 그냥 떨어졌습니다. 뭐 어떻다니까요. 팽생 띠띠띠 따수 그바스 예? 저 있을까 모르겠네요. 이거 세배 스펜도 제가 적는 건데 가자. 예. 아이고 넘어져버렸어요. 진짜 이건 손에 기름이 있어서 떨어진 거고 이것도 그렇고요. 자 진짜 보이시죠? XP 2배 저 스피드 2배? 걸리자 남용이죠. 자 저기 행복하고 있었으니 먹어. 자 봅시다. 자 이제 스테이지라 좀 쉽지만 와 175, 저 170으로 에스프로
몇 개 있으면 쓴 거예요? 대충 말하는 거구나. 근데 몇 개 쓰니 그런 게 아니구나. 뭐 달라진 게 없는데요. 할 수 있으면 가볼걸? 사다리 아우라. 다음에는 엘리코리아예요. 지금부터 엘리자식 러닝머신 타다가 사람들이 오토란 거 찾았는데 스테이지를 이거 좋네. 가봅시다만 제가 왜 죽었냐면 레벨이 8라서 그렇고 또 이게 또 너무 빨라서 그렇고 전 지금 엄청 내일까지 대충 말해도 잘상하네. 네, 한 번만 안 섭시오. 다른 사람도 잘상 다릅니다. 저랑 친추하고 싶으신 분은 구독, 좋아요 누르고 댓글 적어주시면 제가 친추 아이디 해드리겠습니다. 진짜야. 커피 안 돼요? 아니 이게 있는데 지금 찔찔 해가지고. 여기 아니잖아. 저 그라인더. 아니 그라인더랑 이거랑 전부 다 둘다. 진짜. 했어. 띠띠띠띠띠띠띠띠 풍채. I like body Astro, 나는 아니까. 진짜 웬만하면 최대한 안 마시거든. 얘가 뭔지 알아? 그러니까 커피 버시 포토필터에 고무가 있으니까 이거 잡으면은 전류는 안 흐른다 해가지고 나 지금 이거는 다른 데가 잡히면 전류가 흐르는 거라. 진짜 근데 기절 갑자기 이렇게 잡아먹는데 난 그땐 저는 저기 바로 앞에 저 주방에 저기 라이트 있죠. 저기 하이오더 그 밑에 그거 네. 선생님 그때 죽는 줄 알았지? 네, 저 죽는 줄 알았어요. 아빠가 네가 잡아야 아빠도 나한테 맞다. Astro. 어? 아니 잡으면 안 되는데 네가 잡았다. 그거 원래 막아내야 되는데 까불어가지고 자식이. 안 커브라는데 저기 갈 거면 말이야. 알 거예요. 예쁘게. 너무 빨라. Astro. 자, 이거 말고 또 뭐라 할 거냐? 저 이제 라이브를 안 합니다. 저 라이브 접었어요. 아, 진짜. 라이브를 왜 접는 이유가 있는지. 라이브를 접는 이유는
보시면 좀 없어요. 이거 어떤 일인지 아시는 분은 좀 댓글에 적어주세요. 제발 좀요. 예, 제발요. 이제 맞아서 한번 먼저 찾아볼 게 있다. 시태가 안 돼요. 점프가 없어서 수학이 없는 그런 거 있으세요? 그래서 이젠 잼목해요. 안 해요. 사실 저 잼목해부터 마지막 스테이지까지 가보겠습니다. 원래는 제가 처음 난 요셉이가 어디였는데 요셉 맞죠? 요셉이 되잖아요. 공개는 제가 100까지 썼는데 상하이가 40급이라고. 그 공개가 정지당했어. 눈평이도 어디 있습니까? 나도 몰랐네. 이제 상하이 정도는 받을만해. 상하이 괜찮아. 근데 또 나왔는데요. 상하이 차이거든. 근데 지금 종이는 투로 자기의 백업을 먹고 싶을 거야. 네. 근데 상하이는 이유는 왜냐면 제가 지금 하는데 상하이가 아닐 때 오늘 성격은 지는 판에 앉아 설명을 하려고 하는 거 저를 저 850개 네. 850개를 사야 되거든요. 네. 키보드 중 상점 글은 모르겠는데 예쁜 모비타 처음부터 사고 그저 시간입니다 제가. 나는 그냥 앉아가려면 하겠다고도 온다면 그거는 충분히 얘기하고 그 문제 소지가 있거든. 키보드를 프린트해서 이거 그게 이해가 맞으면은 올라오세요. 아니 저 오세요. 그래 천원이 많지. 분별하세요? 내가 분별해요. 들어오세요. 그거 알잖아. 거기 작년 볼 때로 왔죠. 기름 사진 다 알잖아요. 근데 국가장님은 진짜 팬티를 뭐라고 콘텐츠예요. 진짜 그래요. 제가 여기 국가란 자리에 제가 앉았습니다. 잘하는데 아니 제가 11월 중순에 회사 나왔는데 업그레이드죠. 없겠다 알았는데
혹시 영역이라는 게 이렇게 될 거예요. 작년 그러니까 5월달에 아마 계속 나가요. 저도 한 5월달에 2단계 있다가 제가 10일 중도에 나갔어요. 진짜 복귀할 줄 알았는데 여기 된 거예요. 그래서 못 봤잖아요. 못 봤잖아요. 다른 영역. 네, 그게요. 개인적인 초장에 자 2개월 지나고 갔는데 하니까 터지는 거예요. 지금 이제 개정자니까 터지는 거예요. 대기생활 하는 거 좋아해요. 50억이 가기만 안 되면 손님은 해야 돼요. 근데 그러니까 해야 이해지는 거예요. 제가 보시면 제가 보기엔 저는 올해 못 들어갑니다. 올해 못 들어갑니다. 저는 내년 4월에 들어갑니다. 내년 4월? 내년 4월. 확실히네. 안에 또 네. 있잖아요. 가서 계속 돼. 그러니까 안 됐더니 아니네. 그러니까 퇴직하세요. 몰라. 저는 뛰세요. 저는 김강현 하나 저는 뛰세요. 제가 하니까 그때 기가 나라고 불가가 있다면은 우리는 그런 게 한 번도 한 적 없어요. 그러니까 많이 뛰시고 하시고 이럴 때 이렇게 먹는 거지. 보고예요. 쉽지 않잖아요. 이런 걸 먹는 거지. 오늘 저 말이 그 짧게 끝나지 않는 이유가 있었네. 우리 저기 뭐야 근데 그런 얘기 아무도 안 해. 우리 가로다가 총무인데 총무도 잘한 것 같아. 총무도 잘 본 것 같아. 총무를. 총을 잘 본 것 같아. 알바생이 저번에 예약하나 말까 이렇게 어쩔 때는 두 사람이서 같이 가가지고 저번에 너무 와 이번에 진짜 제가 말씀드렸던 시켰는데 보스가 아이스티. 아니야 아이스티. 보스가 아이스티. 맞네. 잘하는 게 있는데 뭐지? 얘들아 우리 팀 아침 팀이 잘하는 솔직히 총무도 오래됐지. 아저씨 만족하죠. 나선용 컴베이어 네. 쇼츠 해본 적 있으시죠? 왜냐면은 처음에 있다가 그다음에 사기 좀 왔거든요. 네. 호주부 초장이 위에 풀려 얘기하는 거야. 이게 오늘 되는지 안 되는지 테스트 지금 하라고. 어때요? 나 뱀미식 교수는 초장이라고 생각해. 예전에 그 양반이 연변 알아요. 통화하고 해서 백교수라고 생각해야지. 초장을 얘기 안 나오는 거. 나중에 내가 그만두면 지금을 늦게 했어요. 안 돼요? 늦게 했어요. 알죠. 성격 아는데. 엉뚱한 면이 있으셨어요. 가서 오신 분이야. 근데 연속으로 해가지고 백교수님 그러지. 다 주시는데 뭐. 초장이랑 말안 나오고. 아니 그게 처음에 붙은 게 되게 그래서 이제 그러니까 이게 진짜 나도 우리 맨날 이래. 야 그때 어쩌고 와. 원래 본사에 계시다고 다시 오셨으니까 그리고 원장님은 하다 보면 나오고 원장님도 뭐 하다 보면 예팀장님 여기 나오는 거야. 국수장님 나한테 저번 주가 전화가 날 쳐봐. 왜 윤주 씨 왜 안 되냐 다 오면이라고. 처음에 이급필이야 이급필이요. 이급필 원장이라고 하고 얘기하는데 아니야 계속 얘기했대요. 여기에 지금 나온 거 있어. 아니 차장님 차장님 못했다. 차장님 전에가 누구였죠? 로보스 아빠한테 좀 아니 차장님 전에 지지 차장님 해달라 예. 스테리가 처음 그 전이었다. 김전 차장님 전에 저기 뭐야 김대가 가졌어. 만들까? 그다음에 못해 그냥
이승환 선생 있잖아요. 영광에. 네. 그때 사기부 시작할 때였거든요. 했다 사기부 시작했었어요. 이승환 사장님이 그때 이급필이라고 갔었어요. 갑자기 그때 이급필이라고 했어요. 이급필. 일 잘했어요. 일 잘했는데 그때 그만두는 바람에 중간에 한입을 냈다. 참도 안 나오거든요. 이런 만들어 있었어. 왜냐면 이때 연기가 오면 우리의 파주예요. 파주가 못하는 거가 해고의 사유가 있어요. 이 양반을 풀었어. 연차 5일도 못하는 거예요. 5일도 못하니까 해고의 사유가 있잖아요. 넘치면 안 되는 거예요. 네, 그러니까 노예부대 근데 이 새끼가 이제 가온에 있잖아요. 가온에 있으면 살아오고 있잖아요. 못하는 거 그러니까 감사하고 이게 출한 한 4-5년 사는 다음에 날려놓으니까 갑자기 형도 죽이잖아. 형도 죽이잖아. 나 기장인데. 전이고 맞아요? 좀 걔 와이프가 황정이야. 모르겠어. 걔 와이프 이름 황정인데 아니, 300 황정이 주시는 있는데 거예요? 나한테 아니, 있다 보니까 300 까지 맞아요? 여기 갑자기 그런 게 있잖아요. 그래서 사진에 떠요. 진짜. 나 보지 안 보고 싶어도 그 시간이 떠요. 그 어떡하다 보고 얼마 전에 이게 급필이 알잖아요. 급필이 지금 와이프랑 못 껴갖고 있어. 오사카 살찌고 멸치고 다 했다 보니까 딸내미하고 했다 보니까 이게 제 가족인지 안 좋은 점이 되었는데 두분 하면 아니에요. 아 돈을 많았어요. 여기 새끼는 시대가 되잖아요. 또 명예를 안 들어도 아파트를 먼저 현실을 구하는 거 네, 맞아요. 수장님이 이제 발전이라고. 303까지 이렇게. 나는 내 직원이 육지에 있을 때 내가 차장했고 지금처럼 며칠 동안 며칠 동안 잠수하고 출근을 안 하는 거야. 네. 그래서 1년 휴가 줘 네. 좀 맞춰서 계속 연명을 하다가 안 되는 거잖아요. 한도가 있잖아. 한도가 한 있잖아. 달, 두달 후에 어떻게 연락이 돼서 이 친구를 불렀어. 네. 그랬더니 정성 카정에 빠져가지고 온 이름도 다 날리고 이 사람 전화도 다 들리고 이래가지고 무조건 그런 게 회사에 있더라고. 올 수가 없었던 거야. 그래가지고 그놈을 불러왔잖아. 알아. 영현부랑 아, 최승우랑 조문주연이 왜? 같이 앉아서 이런 맞춰놓고 구제 방안을 거기서 이제 협의를 했어요. 네가 여태까지 빚진 게 얼마고 갚아야 될 게 얼마고 이거를 쭉 솔직하게 다 얘기해라. 명태죠 뭐. 그래가지고 우리 직원 전기부 직원 문제에 있을 때 그놈아가 진짜 일 열심히 했던 놈이 갑자기 그렇게 회사도 안 나오고 변해버리고 어떻게 연락이 돼서 회사에 불러냈는데 만났는데 이런 테이블에서 얘 구제 방안을 이제 소리를 하는 거야. 앉혀놓고 이제까지 네가 치는 거 얼마고 그래도 속임없이 다 얘기해라. 그래야 구제 방안도 나오니까. 그래서 그걸 다 해서 이렇게 계획표를 짰어요. 이번 달, 다음 달 해서 얼마가 해가지고 그래서 제일 급한 게 뭐냐 그랬더니 당장 이번 달 말에 1,200만 원이 준비가 돼. 제일 타깃이 또 내 새끼잖아. 내 1,200만 원을 줬어. 바로 주고 그거 주고 그 다음에 뭐하고 이렇게 하면 하고 이제 돌려막기 파견비 뭐 어떻게 해야 그렇게 돼? 하고 너는 우리 자체 사업소 5억을 빼고는 무조건 파견이다. 무조건. 해줘. 그게 장담명이 아닙니까? 아니. 영국이라고. 장상명이는 장담명이는 그런 다른 사업자부터 네, 이 사업자였고 그 전에. 최영숙은 일 사업자였어. 그래가지고 그놈을 그렇게 계획을 다 짰어요. 어떻게 하자고. 그거
하고 일주일 만에 또 날랐어. 또 왔어요. 날랐어. 난 1,200만 원 그냥 일주일 만에 줘갖고 와이프한테 이혼 당할 뻔했다니까. 자기도 모르게 줬다고. 그냥 그대로 안 된다 하더라고. 그게 근데 이제 도박. 처음에 배지가 없잖아. 것 같아. 믿었는데. 어떻게든지 살려보려고 그렇게 계획을 짜서 예전에는요. 처음에는 안 거예요. 처음에는 안 거예요. 예전에는 지금 안 뜨는데 예전에 개념 아니라 자 제가 임영원이가 진실을 봐. 틈을 줬어. 틈을 줬고는 공을 떴어요. 전서부터 전쟁 공기 떴어요. 그래서 임영원이한테는 채무가 있으니 돈 물려주지 마라. 다 공기 떴어요. 아니, 떴어요. 예전에 떴어요. 예전에는요. 근데 요즘에 개념보다 안 되는데 예전에는요 떴다니까 감고 나발이가 없어. 나라고. 네. 그래가지고 사기도 이 사람한테는 돈 빌리지 마라. 그래서 알래 그랬어요. 알게 되기까지는 오늘 마치도록 하겠습니다. 안녕.